នៅក្នុងពេលនេះអាត្មាចង់និយាយអ្វីដែលហៅថាកតបកិច្ចទេខ្ញុំពេលថាកតបកិច្ចភាសាខ្មែរយើងនឹងដែលខ្ចីពីភាសាបាលីគេនិយាយសំដៅយកកិច្ចការណាដែលជាមិនរួចតែត្រូវតែធ្វើមិនមែនព្រោះចង់ឬមិនចង់ទេពេលណាដែលកិច្ចការនឹងត្រូវតែធ្វើវាជាភារៈដែលខានមិនបានត្រូវតែអូសទៅត្រូវតែនាំទៅនឹងកិច្ចការទាំងអស់ហ្នឹងគេហៅថាកតបកិច្ចអូថោកតបកិច្ចអីដូចខ្ញុំជាម៉ែឪគេអញ្ចឹងខ្ញុំបង្កើតកូនមកខ្ញុំមិនចង់ចាំក៏បានមិនចង់ចាំក៏បានទេកូនដែលយើងបង្កើតមកហើយទោះជាកូននោះវាល្អវាអាក្រក់វាខ្វិនខ្វងវាបេកាវាស្អាតបាតវាចេះដឹងវាឆ្លាតឆ្លៀសខ្ញុំចង់ចិញ្ចឹមក្តីមិនចង់ចិញ្ចឹមក្តីគឺត្រូវតែចិញ្ចឹមពួកយើងបង្កើតគេអានឹងគេហៅថាកតបកិច្ចកិច្ចការនឹងជាមរួចទេត្រូវតែធ្វើអញ្ចឹងនៅក្នុងក្រុមគ្រួសារយើងមានកូនមានប្រពន្ធខ្ញុំជាប្តីគេខ្ញុំត្រូវតែចិញ្ចឹមត្រូវតែចិញ្ចឹមប្រពន្ធយកគេមកឲ្យមិនចិញ្ចឹមមិនជាការទទួលខុសត្រូវគេហៅថាកតបកិច្ចកិច្ចដែលត្រូវធ្វើខានបានត្រូវតែចិញ្ចឹមកូននៅក្នុងក្រុមគ្រួសារមួយកិច្ចការដែលជាមិនរួចត្រូវតែធ្វើខានបានវាជាការទទួលខុសត្រូវគេហៅថាកតបកិច្ចហើយដូចគ្នាដែរនៅក្នុងរឿងសង្គមអញ្ចឹងខ្ញុំការចូលរួមក្នុងសង្គមវាជារឿងកតបកិច្ចហ្នឹងមិនចង់ឬមិនចង់ដូចរឿងការធ្វើនយោបាយអញ្ចឹងមែនថាខ្ញុំកណាចង់ធ្វើពួកណាចង់ធ្វើទៅក៏ធ្វើទៅពួកអ្នកមិនចង់ទេក៏ដេកទៅមែនទេវាមិនជាប់ដោយការចង់ឬមិនចង់ទេវាត្រូវតែធ្វើយ៉ាងម៉េចការកតបកិច្ចដូចខ្ញុំស៊ីបាយហើយណាស៊ីបាយហើយត្រូវតែលាងចានត្រូវតែលាងឆ្នាំងហ្នឹងអានោះការកតបកិច្ចមែនថាខ្ញុំស៊ីពេលហ្នឹងខ្ញុំចង់លាងក៏បានមិនចង់លាងក៏បានឆ្នាំងហ្នឹងណាខ្ញុំចង់ស៊ីស៊ីទៀតទៅបើខ្ញុំចង់លៀងក៏លៀងទៅមិនលៀងក៏អត់ទៅរឿងស្រូវដាក់ដោងក៏ដូចគ្នាដែរបើខ្ញុំចង់ចេញរោក៏រោទៅបើខ្ញុំមិនចង់ទេខ្ញុំដាក់ទៅពីស៊ីទៅដេកលើក្រែអញ្ចឹងពុកខ្នើយនោះបើខ្ញុំចង់បោកក៏បោកទៅមិនបោកក៏ហីទៅផ្ទះរបស់ខ្ញុំខ្ញុំចង់បោសម្រាមក៏បានខ្ញុំចង់ធ្វើលវងក៏បានបើខ្ញុំមិនធ្វើទេក៏ហីទៅខ្ញុំដាក់ទៅនៅអានេះមែនទេមែនអញ្ចឹងទេកតបកិច្ចនេះគឺកិច្ចដែលត្រូវតែធ្វើខានមិនបានដោយគ្នាក្នុងពេលនេះអាត្មាចង់និយាយពីរឿងកតបកិច្ចឬនីតិរបស់ពុទ្ធសាសនិកបន្តិចពេលណាដែលយើងបដិញ្ញាខ្លួនថាជាពុទ្ធសាសនិកណាជាពិសេសបាសកបាសិកានោះដែលបានសូត្រថាពុទ្ធាងសរណង្កឆាមិខ្ញុំកណានឹងសូមយកពុទ្ធជាទីពឹងធម្មាំងសរណង្កឆាមិសូមយកពុទ្ធជាទីពឹងសង្ឃាំងសរណង្កឆាមិសូមយកប្រសងជាទីពឹងមានរឿង3យ៉ាងមានកិច្ច3យ៉ាងដែលត្រូវតែធ្វើខានបានគេហៅថាកតបកិច្ចបើបុគ្គលណាមិនបានធ្វើកិច្ច3យ៉ាងហ្នឹងទេខ្ញុំមិនសមជាពុទ្ធសាសនិកទេបើមិនបានទាំង3សមឲ្យបាន1ក៏សមគួរដែរខ្ញុំក៏គួរដល់ការរាប់រកបើមិនបាន3ណាមិនបានទាំង3ទេមិនទាំងស្រង់ទេឲ្យបាន1កតបកិច្ច3យ៉ាងហ្នឹងទី1គឺស្អីខ្ញុំបរិស័ទរបស់ព្រះសម្ពុទ្ធវាមាន4ផ្នែកមានភិក្ខុណីបើសិវិខុណីឥឡូវហ្នឹងបាត់ហើយអស់ហើយសុនមនុស្សស្រីដែលបោះឡើយមានឥឡូវហ្នឹងមានតែថៃថៃនឹងចេះតែបោះបោះទៅញោមវិខុណីគេនោះធ្លាប់មកលេងវត្តអាត្មាអាត្មានិយាយខាងក្រៅបន្តិចអាត្មានៅអីពីមុននៅអីសងខ្លាហ្នឹងមានវិខុណីគេថាគេបោះបានគេតាមរយៈខាងចិនគេក្រងចពោក្រងអីចឹងដូចតែលោកចឹងប៉ុន្តែវាមានអាវដៃវែងរបស់គេបន្តិចដែរគេបាំងណាស្រីហើយគេមានអ្នកឧបត្ថម្ភមានឧបថាអីរបស់គេចឹងគេទៅនៅកោះមួយសុំការអនុញ្ញាតពីស្ដេចសងថៃហ្នឹងគេទៅនៅកោះមួយគេមានសាមណេររីគេមានអីចឹងក្មេងៗអីបោះអីពាក់ចពោពាក់អីចឹងគេថាគេមានតំណគេបោះមកនឹងធ្វើម៉េចប៉ុន្តែវិខុណីពិតមិនមានទេខ្ញុំភាសាពុតមិនឲ្យមានទេវិខុណីអស់តាំងប្រមាណជា500ឆ្នាំមុនវិញវាអត់មានតំណព្រោះវិខុណីត្រូវការបោះពីវិខុផងវិខុណីសងផងដល់ពេលស្ត្រីទាំងឡាយវាដាច់ពូជអស់ទៅអត់មានណាចូលបោះតបើមានទៅក៏មានរឿងមានរាវឧបតវៈច្រើនណាស់វិខុណីនៅក្នុងព្រះវិន័យទៅនៅព្រៃទៅគេចាប់លោបទៅដើរផ្លូវឆ្ងាយទៅស្ទាក់ពួកអ្នកលេងពួកអ្នកផឹកស្រានឹងលេលោះជាមួយចាប់ទៀងជាពោទៀងអីចាប់លោបចាប់អីចឹងបាក់អាវិខុណីពួកកាទៅក្មេងអីមិនទាន់មានប្តីទៅបោះចឹងពួកប្រុសវាចលែងចលើមវាតាមចាប់តាមអីចឹងដើរតាគេថាដើរតាគេស្ដីឬស្ត្រីនឹងលំបាកចឹងបងមានរូបកាយស្អាតនឹងរត់តែលំបាករត់តែយ៉ាប់ដល់ពេលចឹងព្រោះហេតុតែរឿងនឹងជាដើមយ៉ាងផងទៅស្ត្រីទាំងឡាយនឹងលេលោះក្នុងកាមផងទៅរំខានដល់ការបោះបោះវិខុផងទៅអស់តែ500ឆ្នាំលែងមានម្ល៉េះទៅលែងមានទៅដល់ពេលអ្នកបោះក្រោយក្រោយឥឡូវនេះហេតុតែគ្នានឹងចង់បោះពេកក៏ចេះតែបោះទៅនៅខ្មែរយើងអាត្មាក៏ធ្លាប់ឃើញនៅសៀមរាបនៅវត្តរាជបូរខាងភិក្ខុណីណាគេមកពីខ្សែខាងចិននោះដែរគេបោះគេអីគេសង្រួមអីគេពាក់ចពោពាក់អីចឹងគេ
sừng rôm chưa bị khâu được tiết cá đa càng cùi bọc kén cái bên phải sập lăng cho kính cùi cái thay cùng ấy ta nấu à ta lột ta để dập chừng bị khâu này tiền lột mình chơi tục này vậy ta đo mờ bị khâu này bình bình bị khâu này cái mờ lột cái sừng rôm cái ấy chẳng bị dập chẳng đấy nữa và là bị khâu này bớt ăn miên tê nhau ăn miên tê nã bồ đề sát tị bồn bọc bè nó bắt môi hỏi bị khâu vì khẩu này Sàm nê rấy ba sọ ba sạc cả à lấy độ Sàm nê rấy cháu đi một Sàm nê rấy nó cứ nè ná cứ khmê để dụ cao một phây đôi Sàm nê chẳng tự bố đài vì khẩu à dụ một phây làng tới vì khẩu này dụ một phây làng đồ bê Sàm nê rấy cứ à dụ cao một phây bố chỉ Sàm nê nó còn lên miền đây bố vì khẩu này lên miền đấy rồi Sàm nê rấy bố bán toàn miền vì khẩu này chỉ à chan ô bà chìa đó bây giờ Sàm nê rấy độ chào mối bị khâu này độ chào mối nước so tại bị khâu năng Sàm mà nấy ba sọ ba sạc cả bốn này bị khâu Sàm mà nấy ba sọ bờ sạc cả chôn tầng bốn bộ đấy nè cái hai thạ bộ để sạt tầng bốn bỏ Sàm bột nó bỏ Sàm bột nhau bỏ Sàm na nhau mê đến bỏ ông lời chôn tầng bốn nữa tầng bốn nó cứ tham miên tuôn thì tì miên phê rẻ chỉ nè rập rồng bản to bà sát sanh cứ mê điện bà sanh bột bị ta bà sát sanh nó tin nhất mà dây tâm đại dùng mê điện bà bẹ mền sát sanh chấm nơi thì nè tặng ngon nó để ai dùng nơi chấm môi khné bán sọc bán chấm rán bán cách tìm môi để trai phơi khăn bán cứ sang cả hạ thò cả tập cách tìm môi nó cứ thắt trai phơi sang cả hạ thò đó khné sang cả hạ thò nó tin đấy phải tha ca sừng cua nhung sang cả hạ phải tha ca sừng cua miền đây thay nhôm chia ba sọ ba sạc cá này để đặt nhà thạc trong cả na chỉ bột sa sơn mũi đài nữa miền cạch cà mỗi miền phê rẽ mỗi đây mình ai lược lên bán mình ai đọt đại bán cứ cà sừng cua đọt bị khâu sàm này sầm ra bị khâu sàm mà đấy nhung lô ruộng bán nữa nè bật thò tự bán nó là say phải chạy bao nhiêu mình ao đọt lô tê lô đọt cá đấy nó bờ ruộng tạm vì đây bỏ đấy ha ta ao lô cứ đại buộc sập mà và nó sập ngày đi nhô mình ao lô cái hay tàu lô ai ruộng bán nó lô miền là chìm miền cà nghe bên đây bao lô đây bạc hàng bạc tổ bài xây bài ấy dân lục sợi tập sợi dân ba mà xì mà chọc lục chế đồ lục chế ta nằm nay tôi này tì tức là ai dầu trận này nên nó tức có một bộ ai rủ bàn á lục để bạc cài hàng dòng bạn bật lục ở rô từ tam thoa về đây bỏ bé và sang phút ăn này nhạt đi xài buồn tìm mỗi bộ hơi phía bên tập bàn chỉ vô tới đa bận bạc à là bởi nhau mà đã bài ai tập bàn để chẳng lại của đời bên đi say tì pí nè tì say tì pí chỉ vô bị đam nói đa băng sầu tam prey tam pano khmao tam bây giờ lớn không biết đi pano khmao vậy na lô khai khmao từng ngọn nè na kể từ bỏ chân nào bỏ chào cả na tam pano khmao nó không biết đi cái đó rồi sao mai sắp thay nữa say chỉ vô cái áo ấy dù bàn vật đòn chứ mình chạy tàu đường đây cái thắng này pena cái đây tôi nhóm áo ấy hỏi bởi chỉ vô vì khâu sao mai muốn bị đam nói cái mình cần chỉ vô lục liếm này cái áo tại cái nát xó này thì cái miền đại cả nạp so mà đông mà làm mù luôn tới cái ao từ lột tới lột giờ từ cát luôn ai từng chuẩn ca cái ao một con điện bàn một tiếng nơi một tiếng bàn một tiếng nơi một tiếng xong tục rọc khai từ đó mà tại bàn mà phải lạc bỏ lỗ luôn nè mà toàn là những cái thơ ai sạch sạch bao nhiêu mình ao lỗ lỗ bàn ấy chứ ở miền ấy thì về lên từ lỗ miền à chìm chạ sạ chạ doan tổ tê tê niệm mất ao cả tha ao công cả tha rồi tha thôi cà rình kia áo bộ này bà có bà bà thò nó bị ai rô bá đấy bà này bờ rô tam vì này bà bè vinh ta nhô màn áo chì vô lô cứ ọt nằm áo bên chì vô bà thế hai à xa chì vô nó ngờ bà xa bà lô bà ở trớ nè bà thái nhông bà man chì bà chân nằm bằng khâu bà chân nằm đi lô thọ bà bà nó bà lơ vì nông thì bị phôi xa cả nát lơ thọ vì nông phôi rồi chập là hay bà bà này bà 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 tam bè vinh đây bà thái nó bà chân nằm hai bờ bị khâu sao mai muốn prao xóm đấy nhung đôi prao non nhá ngày mới prao non à thằng gì đôi prao non tịnh lô prao chỉ vô thẻ mình lô từ sầm này thôi ai bờ chia mà hà cả bẩn bờ chia mềm mà hà cả bẩn này bờ chia ông ấy đây này phải chung một bát đó là bền chăng bờ chia ông nâng cốt chia thật là và kế sẽ bớt chỉ vô pram rồi sầm rạp pram rồi sầm rạp nhưng mà trai với lại pram rồi đom mong bồi chiều rồi bồ tập bột nó hỏi pram nó luôn từ tuổi đấy đó pe mà hay say bỏ pram bồi chiều nó sẽ đạp thua tới pen chết tiếp và kên pram rồi tiệt pram nó từ tuổi tiệt đó pe giống bồi chiều cá ngon thấy lồm chả đôi chỉ lồm bốp ấy cần nó chất nè từ xưa pram non đây mà nó thả lồm chả do tận na tập bột chỉ vô chỉ ra như thế này
à bộ chà chà vô tận à lục thà xua thà chọn lục chà vô vô tận à thà thà má vô à sầm bột tận ngõ nó ao đỏ bị khâu xe đa toàn miền hay xua thế à cho à chỉ bộ chà chà bộ lục vô tận à vậy à nông lục thà vậy về đây prao chà thà hỏi nữa nè cục pram chà nam của môi chà nam thà hỏi nữa mình bỏ chào thế mà hà bộ phật vô từ thơ cầm ra phụ vô từ cà đây hay bây giờ đánh xua thế là cho à là bỏ cà đây trong cho tận à thiệt à nó không bỏ chào đây mà hà bộ phật à là bỏ cà đây nó vô tới cắt việc còn vô từ thơ nhọn thơ chỉ khâu gì cho à sai cả nát nên khâu vô tận à thiệt mà hà bộ phật nó không bán bỏ chào đây vô à sai cả nát không khâu nữa từ chỉ lộ cho môi đây ắt vô từ thơ chèng vô từ chọn cho môi đây ắt từ thơ chèng là cột bột đấy trong lọ khơi nhé à cột đây cây chọn cho ba bột đấy nữa ba mình dòng tới dốc à cả nạt nông ấy vô từ chọn từ thơ cầm ra chút trường đọc về dân bè thì chia cột bên chân một cái tháng lộm chặt vào xòm cháy nó ta mơ tử mình thò mà đá xòm cháy dừng khó thiết nè dưỡng ta cả chặt hết bỏ cháu lại đốt ấy lộ ở đây là vô từ thơ cầm ra phụ mà xa đây thơ cầm ra phụ mà xa hay vô từ thơ xàm khăn vô từ thơ sầm lây khăn nào mà xa tiệt đồ à sầm lây khăn nào là chặt rồi ta hái nó vô tới chuan cho môi để ăn từ bận chèn mà xa tiệt bởi đây non prao xòm cháy đấy nhung thôi bờ lộ từ tua vô chưa đâu mấy bàn tay bị khâu xong rồi mai ông còn bị chia này lộ cháy chứ lộ mình vô luôn lúc ấy mà tua lời đang nhung hai cái thân từ rọp trai từ tam vọt nó nhung đang từ chụp bôi thay màn này nhung đã thọp tính nhá đôi mà nhung thọp tính nhung sát thay màn đôi chia mà đôi đô la không ấy mà trai kia là ổn chuôn ca từ lộ prao ta mình tích đi nhung vẽ ban mà màn tính những lộ cái bọt chào tam đồ bong tam ấy thì chuôn ca của lộ tam bọt khác lộ chỉ bầu chỉ đơn pê nhung cái thân lộ anh prong pê chẳng màu phát sáng phút anh nhát ở vị khổ nâng ác sài đi sài đi phê nâng cứ chỉ bỏ nhóm áo nâng bởi nhóm mình sẵn cửa lộ tế mà đang chỉ rùi dàng máy tế nhóm tới tam bình ấy nâng mà đang thở rơi nạ bán tế vì lên thở lộ cũng chè phá cổ bà chìm khó thô à nâng lộ ai đó bán này lộ bên sài thở lại miệng ấy rồi rồi bán lộ tế nhá bắt bà vị khổ xa mà nê đề rô tới tam thoa bên đây mấy tế nhóm áo chỉ bỏ nâng cứ rùa cao nâng mong hai tao chỉ bỏ tao bà đại bà thoa mấy nhóm mà nô nà đây chào pran chào kè kè đây tao bà thoa ở miệng tế tao rùa chứ vì miệng kè yên khá ai môi tiết phát sáng phút ảnh nhát đi xáy cư xe nà xả nạ ông bây giờ máy đám thạc lại nà cái đó là tập bàn chế độ bàn ở lời này dương mình từ chế độ ấy tạm đám chơi đám bây tế kì biên cột miền xả lại tế cô lùm bông lùm bông nơi tử bởi nhau mình ai năng lúc thơ nạ bàn vì râu bà đại bà thọt cả đó riêng bà đại giác cô trơ nâng nông xả lá à tầng cùi phê vừa nếu cô trơ nâng tì chế độ băng đấy nâng tầng nơi nạ bàn trong này tì bốn nâng cư thân nam phê thì chị ạ thì đam nói lô anh này nhăn pi sầm mò hay những cái tuột bầy hay đi tất cả ai năng ăn mẹ là cả à sầm mò những cái tuột bầy nó vô từ tam tức cái đau đã cho môi mềm chờ được chờ anh sạch tray sạch đấy rồi ở tàu dương bong rồi và lại ai cái đói play ai cái đói sạch ai cái đói tam phần man chỉ bay cho nam cướp tục tới dương dương mà cho bạn thật từ nào mà đặt thả nó chia ban cướp từ rượu rượu ai cái tới đây ở từ rượu đọc về sầm rập phải thì chạy bơi cầm lang cầm ao bị heo bị hót bên nước tập ăn tập bán gà tập ăn tập bán cứ tập phẩm bay giáng là miền chè miền xoài miền bình miền sọc kho chè miền crop chè ớt crop anh ấy gà tập ăn tập bán và bây giờ mà lâu miền cô chul khà rập bao miền say amroi ha miền oichi ichitan ấy nung anh nó bờ bờ mình phơi pi là bò na đẹp xong chân chị bài chuyện co thế là nó ai chăn bán đây nè bạn bờ cái dầu bộ sợi bộ bột bộ lửng ngô bộ say nó từ chấm bánh chăn bán thế từ lại từ ấy nè tức ảnh lật lô chăn bán đấy lật á ảnh lật đồ mà nhôm đang lạc lạc tới cái lô châu từ đâu lô bắt đầu mà cá đấy nữa mà nhôm mình trời cá đang ấy cả nam mình vô lên rừng lô anh nó có hay chưa bạn tham coi dây cái lô nhôm châu từ đâu lô ấy tình bực kinh lô bây là nghịch tức đồ màn tê thảo cũng bán đây thảo cũng cứ dùng đào vô à kê vô play về á vô tức không play về tại bởi tức kiếp bị cá vào viết bàn là tức thảo thông ra bàn vô play thảo được thơ bán này tức thảo khăn lô khnol sầm ló nó khnol nặng khnol thời tiết lập bờ khlo tơ sọ anh ấy kêu tam hà paul mình ai chăn bài tới bữa chăn nó smart chăn bài nhom lục tật tật lại này nhom đại khinh tật tật lại kia đại kia thơ say tật tật lại ấy cặp bông kia nó anh nó lố chăn bài đây về nghĩ smart chăn bài nó môi tiết aparan là chết à phải về bên đây nó đang class tới lần ngầu sân đài nè lần ngầu nó sân đài nè cái hạt áp ra nó chết bộ phần nó chết sơ đầu
สร้างสังไงสร้างสายกุยสร้างตำนาทเปอร์อันนี้ก็หาทับปอบเปียนในเจ็ดประเภทปอบนั่งดอกปอบเปียนในเจ็ดเจนดอกอัปปารันในเจ็ดเจนดอกมหาพรผมบุญยางนั่งเจนคลายเอกดอยคลายเอกดอยได้จะใบจะมวยนั่งตึกเจาะทับน้ำเป็นโยตกระดาษดำไม่ปุ๊บตกระดาษดำไปเตยจะสำลอนั่งก้มไอชันบานเลยโยตกระดาษตึกจะมาไล่ก้มบานเลยโยมจะใบจะมวยนั่งตึกตะเจาะเราคือโยตจะมาไล่นั่งกรมโฮนเกนั่งกระดาษบานกรรมระสไปนั่งใบกับจัดโรคไอเป็นจีการจะมันนี่อนุบาลแต่เมื่อกี้ดอกกี่สโลแต่มดอกบานเลยวิเตยจะไปไล่โจก็เตะได้ไปไล่อันนั้นจะเพื่อจะเชื่อสำหรับปืนดอลปิดเข้าปวดเปย์หรือไงวิเฮลน้องวิ่งเมียนกลางนั่นวิ่งไอการโรคบ้านเปย์ได้โบไฮเพลียมยงขมิ้นเซซอลเลยเต้นซอลตะบานนั่งจีบอลน้องพอสามปวดอะไรเงี้ยบนยานนั่งไอไฟโรคบ้านกับบ้านเต้ดาบันบานเต้บุษันจีออนเมียนเต้ไอจะสมจนได้จีเงียดคือถ้าจีไม่จีเออหนึ่งหามบอลสมบ้านบ่งโลก็สมไม่สมเอกบ้านยงตลอดเต้สมมองไม่ธรรมาตรการนี่เออธรรมาตรการนี่สมยังบ่อยบ้านมันโดยเฉพาะเต้นนะได้เมียนจีเงียดตัวแต่จนบอลน่าโดยทำเมียนโยมน่ามันเนี้ยเป็นจัดจำพวกโลกกับปราบถ้าลมจ้างไงคราวไอ้ตะกายปราบกนาเมาตะกายนะนั่นแค่ตะปบาร์นาเป็นนายเลยโลกตะกายโลกปราบไปแต่บางโยมมันทายจังเต้มันมาปบาร์นาโลกเต้ลมไอ้ปราบมาได้ตามวินัยสอกสอกตั้งโยมมาตะกายเนี่ยมาคว้าในคว้าโนอันนี้แค่โจอาเยียจันนาโจกาส้มกาเริงเกี้ยปีคอดบ้านในตะบัดมันไอ้ส้มกี่บ้านนี่อะไรหาหมดส้มบ้านนี่บางโยมปบาร์นาทาลมจ้างตะกายไอ้คนจ้างตะกายปราบกนาเมาปัจจัยโบนามุ้ยนะขณะช่วยบ้านขณะเอาขณะประกันอันนั้นรอไอ้สมบานอันนั้นจนจีเนียดนั่งจนแบบบาร์นาบางโยมมันเถื่อการสังกูโลกดอยดอยดอยเรื่องต่างบนยางได้ที่โยมโลกเวลามันไอ้แบบประทอการ์ดเรียนปะได้ยัดก็เหมือนบานปะได้บัดทอน้องสมัติไปปัสสนานั่นก็เหมือนบานเราไปปิดโคซองเวียนเนี้ยเนี่ยได้บรรทอเวียนจะตัวเมรินบอกภาษาปนโยมมาใจรุ่มไรดอยสก๊อตเวียนได้เบียดเม็ดนะโยมอัดเม็ดบกโกลจีกมรูเตอดเมียนบกโกลได้จีเนี่ยนอนเมียนบอกเปรียทั้งหมดประโยชน์ดอยมติวิอรสาบานประสาทนานังไอทาตรวินในเดชาการมันสังกรูบอยมปานบริษัทในขมายังเมียนมันสังกรูให้กดเธอเป็นประตุกสังกรูสังกรูลังโฮเฮียเตี้ยนั่นแล้วลังเฮียเฮียเป็นกระปาแล้วแล้วกดโบลอยใจไปสังกรูโลกตอนโลกลังการดำเมียนอ่อยยมโบลอยไปยมเนี่ยนึกไปเนี่ยติดติดหายภาษาติดติดบอลกาติดติดนักปัจจัยโบนติดติดนักกระทันติดติดใส่มาติดเตียนนั่งไรพกาติดเตียนนั่งจำรานประจนโอ้จำรานประจนในหยาบเหมือนเต็นโลกในคลองสบายพิรักมีจำรานประจนได้โยมโลกอ่ะเป็นอะไรเวลจุ่มดอลไงในโลกกาต้องมีตะกาวิเวกมีตะกาวิเวกดอลไงสลับอ้อยติดติดมาติดติดมาชนะมาอ้อยติดติดมาชนะมาอ้อยปีเข่าละแต่ในเปรย์มีอะไรกุยบริกรรมอ่ะทำไมไอ้สลับน้องเปรย์ไงในกุมเมียนยุบในกุมเมียนยุบไงกับลองเตอร์เฮาแต่ทำไมบันทึกไอ้คลาโนก็จะเกิดเนี่ยโดดดังหามเชิงโจลไอ้สลับบ้านจีบอันเป็นเตียงมันตัวเตะเอาแต่ชนะจ้างนั่งเวิร์มมาโดนเปนานั่นคือสมาร์นเกย์เยอะกับบัตรจงกอมสงเวยนั่นเคยทำมาชนะกับลองพอเตอร์ทำไมตัวมันเถื่อยผมไอ้เลยนี่ดังเยสไอ้บทท้าชินอ่ะปลายมันดัดไอ้อยู่เหมียนมวยตัวสะกุลไปเป็นตึกเป็นใดตัวอาเกออันนั้นลูกครูเกย์ควอลควายลูกครูเกย์กับมันจูบจูบกอนสะกุลกอนตะกี้สาวตึกประเกินประเกินยังหันเองตัววิกรอนบ่าวด้วยนะสังไงนั่งเรียนใบตามคณีรอกซียังมองโลกเอาแต่ใส่ตีนั่งทอใส่ก็ได้ทอมากระทั่งอ่านเนี่ยสร้างไว้เกลือบอลจังกอบจังรัวบอชนาวในนั่งการตกปนาพองนั่งใจนั่งชนะไม่รถเจ้าสร้างเจ้าเตะอ๋อไอ้นั่งใบก็ชันสลับไอ้ก็ชันสลับนั่งอย่าใส่จำรานประจุนดิจำรานประจุนจ้ะจ้าแต่เฮ้ยขึ้นไปไปไอ้ซอยงงอบใส่ใส่ยังจำรานประจุนใส่นั่งเตะระลึกไอ้นาไปปะโมลเกย์ปะโมลไอ้เป็นตะเป็นดิปะกะใส่โอ้มานั่งอย่าใส่จำรานประจนนะจำรานประจนนั่นแหละตอนนี้โยมก็เป็นจัดได้นะก็สบอลลอยนะจำรานประจนแต่ก็โจทย์บอลลูกครูอบอซาโต้ดอลลูกครูสักเต้นก็โดนจำรานประจนเลยสับไงนักทอมเมจ้าก็จำรานประจนเราซีตามพี่เนี่ยพร้อมหนึ่งทอมเมจ้าก็รอขบวนจำรานประจนได้โยมดังก็จำรานประจนมาดองมาดองสักคนเกย์ประมงคนนี้เกย์จูนลอยอ่ะปนเอ๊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 ะลูกครูนะลงเลยตอนเรียนไปตามน้องเนี่ยเตสนายใบติงโตยังจำรานประจนได้สาวจักสาวไอ้ตั้งไงนี่จิตไงจมรบควบเนี่ยธรรมก้าวหรือดังไอ้ใส่ได้ไปให้โกนขมิ้นได้อาโกนขมิ้นเดี๋ยวตอนไงเดี๋ยวก้าวน้องไม้เออเวลเลิกตั้งจัดจอยโกนเรียนนั่นนะติงนี่ติงเอาไอ้ก็ตัวไงอ่ะพี่เบสเดย์กันน้องเฮ้พี่เบสเดย์กันน้องคือท่าริจิรีไงก้าวไอ้เนี่ยลงใส่ได้มันไปใส่ริจิรีไงกับน้าเอาน่าได้บนจมรานไปจนจมรานได้ทุกคนเกย์ทุกคนไอ้เป็นตะเป็นได้
ปนิยมกดปัญจเรื่องนังพ่องจะมาในธรรมธาสอบไงนั่งเหมือนแมนโบดสัตย์ยังมันสังครุตีโฮเฮสมัยเนี่ยโฮเฮลังวอกับปลาไล่บานโลกาเนียนเอาแต่โยมจำโลกน้องเพลินยังโยมอดบานจีบย่อยตีโยมได้อ่านสืบเพลินโยมมือปีบบวชประซองกระดิ่งปีหมดเลยการสมัยสังคมเรียนในโยมโยมจะตามมือโลกปอนองมืองบรู้เรื่องเรียนโลกอนองปุ๊บปุ๊บประซองกระดิ่งปีหมดงบรู้เรื่องเรียนหนังมองเมียนองคลานั่งเรียนเรียนเราดอกไม้เออโลกมันจูบโลกมันจองจูบไม้เออโลกพ่องโลบเรียนโลกเรียนสัตว์ลอยและบทานเต็งเมเรียนวิญญาณการได้ในทุกเห็นพลาหมายเห็นพลาเพลิงจีเกียงได้ใครเคยลอยเต็งเมเรียนหลอกปลาเพลิงทุกได้ยินสัตว์ยาชุกชุกยมได้ลอยดังลอยกันลอยไปได้ลอยสังนะลอยยาทุกจองเชิงลอยออกลอยจองเชิงอย่างโอ้แต่มาทุกลอยเงือบไปไงเราไปเพลิงแช่แช่กระดาษเชิงลอยเงือบไปยันเต็งจวนการลอยเก่าอย่างแต่ลอยดงเก่าแต่มันเต็งลอยมันเต็งเอาแต่กระกอลอยเกิดตื้อเพียงตื้อดังขลุ่นก็ลอยเงือบไปไงเธอบาปโคลนเอาปน้องยมนาไปเรียนสูตรเฮาเรียนสมัยมนเรียนแม่นตะลัดเจ็งบานหมกสะดะประซองกะรีจอ้ายจึงหาประซองกะรีจเจ้าเกตังโลกแต่เพิ่นโลมันโยใส่โลกจุ่นนาดเจ๊ดอภาษาจังมาบ่ได้หวดตา8ภาษามาประซองไอ้นาไอ้นา3 4ภาษา5ภาษาใส่ๆก็โลกเจ๊เด้มาสอบเด้อคือนอมมกเกนคือโลกนั่นหม่องเฮาบ่าญัยไปเรื่องสมารดาชาตินิยมวิ่งก็โลกได้ใส่กระโหลกได้พี่บุญอาซอก็เนื้อเลือดโหลกโยมไม่ใช่ใส่อาซออาซอคือโหลกในรสาได้นะปะเปยในวัปปะทอนาโกนามันโกนาคอนาเต้นคือประซองกระเดยเนี่ยกวาดยาวมาออกในรสาตกนาคอนาไอเดลโลกกัดเจ้าน้องโลกประชังมวยเกเกกบกดโลกพอไอพ้องกบตะโบกดโลกพ้องนั่นคือในจุนาเต้เนี่ยประชังเกเนาะนาเต้บอกเจ้าทอโบราณทอสมัยนาคอนาเต้ก็บอกเจ้าในสารโลกเลยปะเปยนี่ก็เลือดโลกอ่ะจำนายยีปิสมาในเชียนในยงกระโหลกแนวน้อมในสังเกตชัดประชางมวยบารังประดามเจนปีนนะประดามเจนปีอาจาแฮมเชียวมันกลมซองลงสกเรียมชัดต่อตามมวยบารังเราหกดอกคางกระไรกระไรในเมียนกาบเบาบานโจกใจด้วยนะก็ได้สารลงย่อมกันมือปีดาวมันลงเนี่ยนอนมกอะหายกาจึงจำโลกอัมพีสมัยมุ่นย่อมโบได้สัตว์เกี่ยงครัวได้เกี่ยวได้ปันได้เกี่ยมันเอาโฮเฮียบอลกับปลาได้แดดมาทรมใจทับเบญยมจำสัตว์ย่อมเยอะกันอะไรยังเอาใบซีเตอร์วิฮิววิฮีวิซีจานเตอร์วิโคยปูอ่ะโดยโกนสกายนะตัดใบซีเตอร์วิสีตามจะสีตามตอนหาว่าเวียงปูเวกระเป๋าตัวเวียเรียงกายวิเคราะห์ตัวเธอเรียงกายยังไงโยมแต่บางยังเอาวิลมอลมอมตามบอดวิไปทมไปนะยังเอาดับใบสีไปเจริญไปนองสับทั้งไงนั่งโยมจำโลกเข้าถนนการสังกุลบางโยมเนี่ยเอาสะเอาดับในเอาเมดายเมดายเปียกกระโกชัยเอาเมดายเมจึงเอาหยุดปัจจัยบนโฮเฮียความเท้าเข้าถนนอ่ะไม่ก็ดังตะกอมตรอไม่ก็ดังตะกอมตรอเนาะการสังครัวบ่โยมแบบนั้นอ่ะอันนี้มันสังครัวเอาล้อเนี่ยประหารนั่งเทะมาเชิงพายกระไรแต่ละตึกรนใหญ่รนใหญ่ทุลักทุลักตึกสอบไงเดี๋ยวสาการจำบ่โยมเนาะบังการแต่เพื่อเรื่องเตะเบาใส่เบาแจ้งแต่เพื่อเรื่องประอดดำในประอดสะบางใจประกายขี้เนี่ยประกายแต่เพื่อเรื่องลอยอาจารย์โลกน้าอาจารย์ชโลกขี้เนี่ยแต่เรื่องไปเลยมาดองมาทำมาชื่อกบาลเรื่องสระเรื่องเตะถึงมูลมันเป็นชโลกขี้เนี่ยเพื่อเรื่องประเทศเจี๊ยดเลยนะชโลกเนี่ยเรื่องกับนัดตัวสนาไอเต๋อวิกร้อนเลยเพลย์มาจอกระแสอาจารย์ชโลกมีโลกเรื่องก่อสร้างโลกชโลกมีอาจารย์โลกประดิษฐ์โลกสะโตสะทมแค่ไหนอ่านักทำมอปีไอทำมอปีโยมประกายจำเป็นโยมจะตะเอาตัวรุนใหญ่รุนย่อมาปุ่มมาเนี่ยมาปุ่มมาเนี่ยนะแล้วนักการอาคบุญสาวจักรลางเธอในเธอโน้ติดจำรานบุญชนจำรานใส่ดินโลกใส่นี่นั่งใส่โลกจำรานบุญชนมันโชว์มันชอนเจ๊กมากเลยเวทเตอร์จริงจังเอาเตอร์การสังกรบางโยมเวเข้าถนนเวเข้าถนนยังสำหรับกระตาปากเกจบางโยมได้โยมท่าอาบางโยมเหมือนเป็นจิตปุถุสาสนักเตะธรรมคมดังทำไหมนะเนี่ยได้ประดิษฐ์ยาโครนตักโยมกับน้ำรอบอาเมรินเปรียบางโยมเหมือนบ้านเพื่อนเอื้อสังกะหะทอนังเตยมันชโมทาปุถุสาสนักเลยปุถุสาสนักกลัวเมียนละขณะมุ่ยกระทาสังกรดอลบริษัทโดยขี้เนี่ยสำหรับโลกปิโคสามันเอวิ่งก็เตอร์แต่เพื่อการสังกรดได้โยมประสันบางโลกมันสังกรโยมเตยก็มันหาทาปุถุสาสนักเลยวิจิกาตาปากกาจ้ะไม่เรื่องจองหรือมันจองตั้งยังจีเรื่องได้ตราแต่เพ้อบ้องอาวิเลยแต่โลกวิคเมสมาตะเพียบโลกมันนั่งจีบโยลทอไม่บาโลกมันเมสมาตะเพียบไปโยลเมเรียนว่าเปรียเต้กูเชาจีกับรูยังตั้งจีนอโบยังตั้งกูรอทาสังกรดได้สังกรดได้กับรูบาโลกอายตั้งยังใจจีสุเพอใจจีเมมารีปัญโยลทอปัญโยลอานั่งก็จีกาตาปากกาบาโลกได้ยังคงตัวเตรียมตีไอปีโลกโลกเมียนมาใส่โลกอัดเต้จีนอโบเมียนใส่ยงตัวเตรียมตีใส่ปีโลกอ่ะก
การปึงเปียประซองอัตมาใหญ่ใหญ่ติดเมียนแต่สมการปัญโยปีโลกเต้มอปีโลกน้องไอ้จีเนตตุนเนชราอ้นบานโจกิประสาทนาเชียงโยมจัดตกทาอาเนสราเกลี่ยเชียงโยมเดี๋ยวจ้อผู้บ่อปลอบสันจีปลอแต่บานเต้วิสราเป็นให้จัดตกทาจีเนตโยดังเมรินเปียเชียงโยมเดี๋ยวจ้อพรุโยมบิลบุลการในโยมโจแต่ปึงเปียโลกโลกเต้สังกรุโยมได้ทอมาเตสนาแต่มวยกุดโยมกราอุปีบังเรียนโยมเทอบอนบังเรียนโยมไปสกอตไปคอปไปเต้นขมิ้นไอจุ้ยดิกรมเจตกฐานลงตรบานในบานนุตรเอาไอ้ไอ้นึงอดเอ้มีติลงช่วยบานได้ยุ่งอาธรรมะได้ช่วยทุนไอ้บานดิมีเรื่องมีราวมาโดนมาโดนการตกการไอ้นึงโดยแต่โยมยุ่งเมื่อทางการใดตกพลอยจัดขมิ้นไอ้รมลดได้กลางปีเมรินบอกไปได้ครูสอบเรียนพิจารณาตัวกับบานทุสราตึงเมื่อการตกพลอยกายนึงมีนับไปเข้าสามเณรพองขณีอาช่วยกันนาพองเมอพองไอ้ยังตึงอดมีบานไอ้ติยุ่งอดมีรถมีอำนาจไอ้นาในทัศน์การรัตนาไอ้สับเจช่วยทุนไอ้บานนึงเราดันยุยโยมเราได้ดันบอลบาลทำไมอีกเพี้ยนเต้ยังไงยมยมโจแต่เราต้องคอมปองทาโลกเอาเอติยมยมคงสังคมทาบ้านเอปิโลกสังคมแต่ทอมาเตสนาได้สังคมแต่กาบันโยได้หายโลกก็โดยคืนนี้ได้เป็นได้โลกสังกรวยยมคืนนี้สังกรวยกลายเป็นทอมาเตสนาได้ยมอับเมียนซอมไตรคอยนามีนาทุกเตียนาดาใจเนี่ยสร้อยพ่อไปสบายเต้เมื่อตัววิถีโลกได้ปันไตตามทอไปได้ตราบัตุกอดนู่นเนี่ยดาใจน้าวนู่นใจเด็กใจโน้ตเวลออเบอร์ได้นะปันเบอร์ยังใจทายได้กี่ทายยังมันหัวกรอกทายเกมไม่คอมจุยน่ะสต็อกไอ้มันจุยไอ้เกมพ่อทายเกมเตียนปันแต่ตามไปในบอเปรียไปทำเอาจุยยองเต้ไอ้รัวใส่เกมได้ไอ้ตื่นซ้อมทุ่งซ้อมเตียนไอ้ใจน่ะสต็อกถอดยาละใบน้องเพลงไหมวิอัดเมียนตราบัตรตุกอดเนี่ยใจน่ะสต็อกเนาะโยมสตาร์จำลอยนั่งเนื้อบะตัวเดียวไงภาษาปนมันเอาไปเข้าสามมันเองนั่งสังกรูก็ห่อได้ใบเด็ดตึกตีปิดเข้าหน้าเอาใบเอาตึกสมใบตาเชิงสมใบตาใส่บ่บ่ใส่มานั่งเอาดอกกระห้อต่างหลายไปเข้าน้องตราบัตรตุกอดชั่วท่าจำตัวหนังเปรียหายได้บ้านจีบอ้อมมันเอาจุยยังโปรธากาจุยยังถวยคอต่างหลายมีกายโยลเข้าโยลธาสังแขงสรางกระชาไว้นั่นคือถักบานตีปังสการะปีโลกโลกเอาไอ้อันเอาไอ้โลกอยู่ๆตัววิธีจีสมปอนอภิบระบบบกโกลธรรมานิยมตัววิ่งวิรอบอันให้น้องพลอยเข้าหนุ่มวิเลนปังทอตึกาโจทะเราปะซ้อมปะซ้อมปะเตปะทอหายมปังปะทอดาตามปะทอปนเปยยมตะจบเลียมสการะบอโลกตึยมโจตะเราล้นคือสังคมบ้านเป็นโลกให้โลกโจตะเราโยมก็มันเป็นสังครอยทอดคือสังคมตะบ้านไอเป็นยมยังเวทีจีสมเวทีจีตำเนี่ยทำนองในการรักษีสับไงนี่เขาไอ้อาจังจังยมมาได้สังเกตเหมือนรอบอ่านทอมากระทักไอ้น้องสังคมไอ้หนุ่มสังคมบ้านจู่เตยจมวยตึละใบละใบได้ไอ้ยังจะดามอเราไปโลกเมียนลอยเมียนกายโลกก็เอาคลาตึยมทอยมอปทะปังหายกล้าวก็สักยโกนได้มาลองตึสักยอลอุปถานั่งแต่มาลองตื่นสับไก่เบียเตอร์พลอยน้องจะได้ไหมจ๊ะรอบอ่านในจีโป้จีโป้นั่นนะบ่าวจีโบได้สัตว์ดอกตรำเตอร์เว้นเกมมันได้รอบอ่านบกโกลยังเต้รอบอ่านได้แบบซองตู้เตอร์มันเมนดาวจีโป้บกโกลเลยยังการสังกูรบพิเคราะห์สามมันเอ๋แต่เราโยมไม่มีนาทอมาเตสนาได้ยังจนต่างปีนเตอร์สังกูเนี่ยไก่ตีมวยนะพิเคราะห์สามมันเอ๋สังกูโยมได้การปัญญุลไอโยมสังกูโลกได้ไปใจบุญมาละมอมรั่วเอาเตาก้าเตาเพียบจำบ้านใช้กับไอ้เลือดประมาณดะเชิญไปตึกปุ่นปุ่นมนุษย์เวียนตัวออกอะไรเตยยมติดปุ่นละยังก็ไปเอาละมอมาหน่อยลูกรูรูบานหน่อยไปยมเชิญจำลงจังอ่ะไปเชียสมบูรณ์เนี่ยเชิญดังเจ้าอันดับมือเอาไว้เดี๋ยวอันเอาไอ้เตยนั่นคือมือตื่นดาวสันตาไปเข้าสามันเนี่ยตื่นดาวบอลลูกเมียนไอ้ปุ๊บท่าตื่นดาวบอลเนี่ยบุ้มเมียนตะปีได้จังยังตะกันบอลเนี่ยบุ้มเมียนตะปีตีมวยป่าได้ยัดเรียนโซดพลอยโลกได้พลอยทองได้โลกเรียนจ่อเราไปตีปีวิปัสสนาทุเรศยังอันเอาไปใจบุญเอาจอมดำรายการบนโลกบ่เอาบิดเอาสุภะเอาสลาเรียนเอาครูเอากาอุปถัมภ์จำรุ่นโลกเรียนทำไมยังวิขวานเนี่ยเจ๊อยู่เลยบาโลกเอาบ่เจ้าปฏิญาตมันเรียนเตะเมียนตามสมถะวิปัสสนายังเมียนเอาไปใจบุญดำรายโลกสมถะวิปัสสนาต่างแต่ปนองต่างเอาไอ้เต้าดำรายการบันทึกเธอบนฉลาดนะเต้าดำรายการเราเพียบจำใบเอาไว้ได้บรรทอนโดยสับไทยเรื่องกฏสลาไว้บรรทอนได้ยมสกยงสมัยนี้มันดูลุงงงจ้าอันเอาไว้ได้ยังเราเทอมพ้นคือประโยชน์มโนเจตดังในบรรทอนนั่นเนี่ยเราไปยังความเนี่ยเจตดังเรื่องได้บรรทอนเราอุปถัมภ์เนี่ยเจตเนี่ยเรียนสูตรดำไปสกยงการเนี่ยเจตจ้าอันถ้าวิดอกสลายไปหาบ้านนะเอาไอ้เราตำเรือก้าเอาเราเพียบจำใบบรรทอนนั่งมาทานเนี่ยเธอบอลฉลาดเอาไอ้เราบอลประมาณเด็ดได้จ้าอันไปวิปุลประสามปทัสการะนั่งวิสำลับบรอกเกาะไปดามลอยละหามละหามนั่งรูปมานะโดยลมอ้องนะธรรมะทวบจูบจ่าแต่กาบวัดน้องไปดามลอยบวบวัดลงดาวทุ่งดงเชิงตะเตยเนี่ย
miền chỉ vòm mà trai miền bạt mỗi đào tôi chạy chuột ấy thế ba tân na chan tân năng ba tân na chan tân năng sừng rúa mà và quạt lố na đọc về hàng cày máu kịp bạc kén cọt bạc kén sờ la nơi dù dù tới chà phá sai trên kia cái lực làng chia chà tới ca đọc về làng chà tới ca tới miền nhôm này nhôm nó score tới cái chạy tới co sang quạt tới chạy tới miền phê đã dù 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 còn nhôm chán cái thà lộn chắc nơi cục cường quạt ở toàn chạy đăng chán cái chùm rối nhảy từ đến và tới cày thầy làng ca đọc về tới thầy làng ca bạc lan luôn ai đạp bay luôn ai chà luôn ai ít luôn ai máu làng miệt làng cà lô máu thuận mà bên tới lấy score là bạn lấy score tốt đúng không đó mà nơi vọt với dù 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 lên dây bị ăn đi xong bị đường thoa bị đường á tại ta xa ở đường xây nhà bắt rừng bận đất ăn nộ bận đất nào với ba tên máu bắn với dòi xây sẽ khá bọt bởi hắn sâu nà ta mê phản tê chú ý khá kê tình dây dâng kê tình xa bị ăn đi xong ấy nà xây nhà bắt xây nhà khơi bao kế bao cái sắc cho vốn bắt tử xong lùi xong trọc bị buồn tử bồn bệt bị đàm lấy khuôn môi tử tế nhóm skôm lỗ nè bị đàm lấy skôm mà hết hai sừng rôm tiệt mà chạy trong bàn ấy thì bị đàm nói nó để xa nè sau đó ai mà ruột nhưng mà rồi ai lúc tao mà ruột đạn tại ba đạn tại ấy nhưng mà ruột mà ruột lô rôn nó xuống là nó về nhôm ao chơi đơn tới pound tới pound tới mà nó viêm toàn ở cái lén ta sang po thầm mày sa ca đó ca po ra sang hàn tệ lên sa ca lại nó sầm lấp bỏ rõ cọ tại đạn mò tới vị cha kho thần nó cứ bị lang lang cả lang thôi bị khôi luôn chẳng bỏ đội con sky đang đã bay xe ta vì xe tam toàn hào với buộc cặp pound để hò riêng việc cả từ từ đang tới khỏi riêng o nó không chọn ạ chẳng ấy nè nè ao chẳng nè ao phải chạy bốn nhóm tới chlap đấy thoải bài chẳng cua lô mấy cả ta bạc cây bài mấy ao ấy tới tầm rời cá ta lô thời cá ấy nè bốn miền ca nghe ấy chẳng anh ao phải chọn mà ca nghe bao lâu tầm rời cá nâng chạm bệnh phật à tầm rời cá bị miền tra ơn còn tại anh na để chạm bệnh môn kì nhớ nè anh na chạm bệnh môn kì cốt à sala phải hiểu là bom bót rồi, ô chạm bay nhà đúng không? Rất thắt sọc dương, bom nổ lùng ngóng, chạm bay trên sốt. Tầm rời cá, chạm bay là mò bả màn này. Nhông mực bay đừng mực, bay để nhông sừng cua tơ lâu nữa. Tầm rời cá, chạm bay là mò bả màn. Ao tới phải chòm dòng bằng ban o. Sầm đập lâu với nhá sừng cua nhóm đại thoa mà tê sana đại ca phần dồi. Nắng chia cả ta bạc cây tì môi nhông men chòng rồi men chòng ấy, bột xa sơn đất, tham ai dồi thà. Ba mình thuê cách đăng tế nhóc đôi mình xong dịp bột xa xa nắc chia nè rộp an bật đạch nha tha chia rộp an mê rên bọc rết trăm tải tiến mình miền phóng hay bật xa bột xa đánh bọc như kia đeo bật thốt đo tạo đo bởi nó tiền xa l phía vẩn đi áp bà chai yên nạ vui dìa bật chạm bật tiền bật ta nằm mô tân đi thò mà xa vẩn nạ thò mà tê xa ná tất thệ chú cà mẹ lọc đọc giang hay bật xa bột chìa bột cô lẹo bong giống nhung cất mưa cầm rô bao dưỡng nó xa x ตีปังกอเราดอปปุตสารนังกอปติปังกอต้องปองกราบลูนในกลายปะบาตีบอเปรียนะเอาไปองจวนไปเลยนะเปรียธานในไอ้หนังบานเตอร์เชียปปุตต่อเตอร์สเปนิมสามนาโกดอปบานจีบัวนักสังไข่มือสันกาบเตี้ยตั้งไปเป็นน้องเมาอยู่ไปดามร้อยเกิดทางบ้านจองกับจัดกันเลยนะมันในไอ้ยังก็บ้านเนี่ยดอดกันเลยอ๋อน้องเป็นน้องเต็มน้องอ่าเลยน้องกับปองบ้านอ่าพันเยียปมบุปมใบพองอ่าพันเยียปมใบเฮ้ยเชียสามนาเปรียบการตอนปปุตเตี้ยบ่จองบัว ai trả đăng nông pe nó có bán đấy, bắt tay phải giao ấy, đây thằng anh tới tại anh nhỉ, chỉ còn pro đam trầm hạt hai tròn tới tại anh nhỉ, mình cao, nhưng miền bằng bay ba đồng bay đam bay chui sạt luôn, tăng pin nông mỏ và sang pot thơ tiền mỏ là hụt, tiền là bay lấm đạp, trẻ tại đạt từ đoạn này thằng mà anh tới chỉ mình đồ lẹ bong, tiền đã bong này đang trôi lẹ bong ở đô chỉ tật đại cặp, đại đời không có mấy cặp trâu chẳng, tật đại đạp pin có mấy cặp tới mình soi một tấm lọ giang ná, nẹt trôi lẹ bong chứ, lẹ bong tăng vì vật thổ khang cà ư, lẹ bong tăng pi ao về cho vẹ, đại chơi nó một sông có bán này, đó là maintenance. Lẹ bong tăng pi popon câu ao thì kê thiệt cái tệ điều phong ấy phong thở róm tại ban bao to sập ngày nữa prasasana dương lẹ bong giang núng nhung hồi dương đặt nhà tha đầm na ta mê lên bọt bèn trầm tại ca sừng cua khné nừng khné ao chạy lấy đọt khné mình biên phong ta bị xóm bị pota sa sơn đất đấy bị ọt xóm nhung bị ọt trơ cái giấc ban tha riêng pota sa sơn đất nắng để hai tập pota sa sơn đất tự bán nó nẹ rộp an pota sana nắng trơ tại miền ca chạy đầm lấy hai mình men thợ bon đây chỉ môi lố cái này đẹp thay anh dây bên dây tật lố mình men ta chỉ tật thơ tới môi lố thế cứ thắt phơ tiền chay đầm lấy nó chôn tu tơ mỏng nè nơi các bài khang bao nhóm nè nà khoa khát ao đàn đồng rúa nhóm ta đang tha bạn đặc kia cạ nè tật tu tiền pi nhóm vì miền pi bộ lơ lố nè thay dây chân đong nè mà bộ chia mà nô đây ăn miền sầm tập hiệp cro lộc bà rúc cái của dập cứ thay vì on chiên chướng bộ nè xong tiền ăn miền tỷ phần bộ sợi bộ thủng mà nô cha con khmer
nẹt tăng oan nó cái thà chia bận đặc kia cả đại thật nơi khăn ông thà nã cua nát mình mềm dương pro cho làm cao làm cang cái tiếng nát bây bận tiếng ao nhôm xóa nát kề đấy cái lô mình xóa nát dây ta khát mà tê sanh nhá nhôm chia nát kề đấy có tháng cả na nát kề và nát giang mày nó đang nát giang mày có thà quan nát phân pê để quan nát kề quan đang thằng luôn nó quan đang giang mày nát kề dây sốt đam nhôm pê này để khơi kề đo nó cái đây tôi khôn ai lục bạ chào này thì hơi khơi tôi nghĩ này chơi nhất chơi thành nát khơi trong nó chơi thật là dập chơi thật nhọp nhọp nó khai thàn nát nhom vô với ăn nát đằng đấy cái lô mình đang thàn nát nó sấy ăn nát là sâu còn mà ăn nát đó là sâu đó lấy phần ăn nát là sâu mà đây thằng mình pe na đây nhom khơi cái nhom cái sợi cái đo nó cái đây chỗ nhom nghĩ này chơi thật hơi nó tên nó khơi mình lên chơi thật chuột trong nó chơi thật nhọp nhọp vậy chơi thật là bạn vậy chơi thật là sập sò là cái thàn nát mà cô phụ khá lơ lốc về đây dương sầm lăng tới giờ nát đang dương cái ao tới cái nằng cái thật sang cả hạ tiền chấm này một côn một bộ tiên mình men thật non thanh nã đây giờ là tệ chia nẹp bù chia sao mà nã bềm nhá được nhôm là tham ái nhôm miệng đây là tham ái tham ái miệng cá tục ấy tệ mình là bại chừng nhôm tệ mình men chia một côn đây dương côn là tệ tai chia một côn đây dương côn đồng cang của mình anh ấy cái thà thoại tiên pro cho đồng co đồng cang ở đây mụ tệ ta chết bịp xe như thế chắc nhôm chăng một côn đây nhôm ao tiên tới nó bị miền pi bộ lơ lông chăng mà sao bọn mình men sầm đai ao nhôm ai thưa bọn này chỉ mùi lô xoong thì ớt men giống thì còn là bọn sầm đai thà bị khổ xoong có chia bồ đề sạt mũi bản đá bồ đề sạt thằng bốn này hay bồi nhôm mình thằng cua lô còn mình đang thằng cua nhôm này việc khai phải giao thằng phí nhôm mình thằng cua phải chạy được lô có mình ai phải để bắt thoa bán bờ lô mình vô thoa mình phải để bắt thoa mình qua tới thoa lô còn mình ai phải vô thoa được nhôm mình bán về miền ca từ lọp ao kia chẳng với thà mê những việc sầu vô từ tức pleang pi sầm bớt ở vô từ tức pi sầm bớt bọn việc pleang ao vĩnh sộp vô sộp vô vì mình phiền ao giống đâu pe giống mà sầm bốn công thời đấy ngày nào cũng công thời đấy bởi vì mình ao sao giống và tại vì chỉ tập lọp màu vinh giống mà sầm bốn pe đẹp bộ sộp vô tập phiền tôi bị che màu vinh đối với mà sầm bốn che bên tập mới nhỉ tập khác che tập vinh vừa chung nhỉ tập nào để ca phiền thì lại cho vinh vừa chung giống nhôm thằng cua lố chầm lố co thằng cua nhôm giống đây nè và là vì miền khác đây cả để kề chầm thao vì mình chầm kề với nhưng mình thằng cua kề với miền đây lớn lố nằng nhôm che tập khom ao che tập khom nhôm lộng một đòn tới ngày đòn ngày đòn khai tới cô giờ phụ phụ cho con bà tử và thằng cua nhôm mình tì giao quyền miền đây lời lộn nằng trong này cả ta bắt cây tì pì nhôm bắn toa pì thưa ca thằng cua đọt khnien khnien hỏi đò mà nô đại nô chung mình khnien hỏi nữa cả ta bắt cây tì pì là bỏ bồ đà sa sơn đất nó cứ chỉ nẹp bạn để bạt thò nhôm bài dương sắc xa mê đến bỏ bà sam phụt hỏi mình bạn để bạt tam viện miền chỉ bày giỏi nhôm pì kha bà sam phụt bật tô nè đây mình phải để bạt thoa nó thả đôi về như không sờ lo chăng sờ lo ấy có score đây sờ lo mà chu có câu bà ha kri kêu na cái đây lỗ hay lỗ còn mình đây score rồi chia đôi thay chăng mình mờ an cất tre hri bị cha na nó cứ thả dây sầm đây bị vô kê nó rob tới năm bắt nhà luôn ai chỉ bồ đà sa sẽ nó cao cao bập kê còn mình đây bỏ thoa chăng mình đây score rồi chia cái đây sọc đại ca trên vị thoa chăng mình đập bây giờ bao giờ mình phải để bắt tam mê đến bao sám pôn tế mình hai tha chỉ pôn tasa sanh tế nhung bao sám pôn tasa ông pi ca phải để bắt ca phải để bắt cứ vậy từ cứ ca tăng nơi không sờ ca chấm ra nơi phê vấn đề ao bồ chật ca chấm ra nơi pa sanh nên hai tha phải để bắt ba nơi không tiền với người ta phải để bắt đây nhung pe đây là nhôm giang chế tận ai chỉ tua bọn này cao đúng nè chạy đừng lấy đồ chôn đồ tây đúng cái đây sọc môi đây bị ca láng tua ca khơi chôn đồ tây đó cái đây sọc đúng sờ bài chết ca thà pay tệ không thua ทอมาไปเตะสกังเซเตะอนุก็ทอปะปะได้บาดทอเลยใจไหลเตี้ยนก็ชวนตาปะได้บาดทอเทินอาปะใจอย่างนั้นยังก็สละใจกาน้องจำราน้องเจ้าน้องกาตาปะได้บาดทอได้ปัตตากาปะได้บาดทอนี่วิกรรมรัตราลปัสสัตบัญญมตังเลยขนมสั่งเติบซอมกูอย่างบ่อยใจสุดรับทาโพตาซาสตักสตาจินะตังเลยขนมสั่งวิจักกาเบียดเบียนเกวิจักกาลูลูกลวนปนโกนเกวิจักกาพูดกับเหาะแต่รุนแรงสุดจัดสังคมเกี่ยวกับตระกาบุคคลอย่างไรเวียช่างง่ายไอ้สัตว์ละใจไปเครื่องสว่างระบายใส่สระยังเฮาเนาะก็ตังได้น้องสาวปรามได้บรรทุกบรรซ้อมคู่จิตปุตตะสานึกจำได้กระตับปกติใบระบอบปุตตะสานึกคือกาบางบางหายเบรนบอบเปรียพอสามปุตตะปองเมียนกระไดรุมปังมวลปองประเดนเปลี่ยนปองทำไปแต่ทางกดสังคมเคยทานเนี่ยต่างหลายต่อเติร์นเชียทอมมาเตียจิตมันเนี่ยไปเข้าต่างหลายเนี่ยกันหลายกรมโจเชียมีสติเดียดลอยเมื่อท่านอ่านจะท่าก้นอ่านอย่างไรเนี่ยโบนั่งนะไอ้โจมาโบน้องศาสนาไอ้นั่งเหมือนแม่ตรำใจมาเอาแต่ตัวไปใจดิ
ยื่นเจตระบังเพลย์เจตหาต่อเติร์สาวแบบไอ้นั่งยงเมรินบ่อไอ้นั่งเติร์ปาริบัตตามคือท่าเชียร์ทอมมันตีเย็ดตัวหมดดอกคือปะทอนอ่ะแล้วเมรินบ่อภาษาปนนักบานในดอลสับไทยนั่งปองประเด็นเปลี่ยนแต่หายปองมันประดามท่าเนี่ยต่างหลายกลมโยธาไปเดแต่ท่ากดประเด็นเปลี่ยนเติร์อดเมรินศาสนานะทอมเห็นได้ได้แต่ท่ากดบานบ่าวบังไฮเติร์ดอนเนี่ยต่างหลายนั่งไอ้นั่งไอ้จีศาสนายังขนมเนียมจีโปรดซาสนักยังเติร์ยงเมรินบ่อภาษาปนนักใจเลยดอกเนี่ยช่วยดซาเนี่ยช่วยกาเปียเรื่องตรำตรายช่วยกำจัดในเรื่องเขาในเยซูสอาบัตหาแต่งโยมแต่งโลกนั่งสมาคเนียเต้ขนมกาโปสัมไดทอนานาของมีนเซตนองกาพยโยทอนานาของมีนเซตนองกาสัมไดทอนานาของมีนเซตนองกากาเปียปะทอได้เมื่อทางทอนั่งในเลือดโลกไอกรุบยางในเลือดโลกก็หันใจบานแม่ได้ยงโลกของมีนเซตใหญ่โยงโยงของมีนเซตใหญ่โลกกะไลนาเข้ายังเคยยังทักเขากะไลนาตรายังเคยยังทักตรายมีนเซตนองกากาเปียต่อเนี่ยเขามีนเซตนองกาใจใจเป็นโยนต่อเนี่ยก็ฮอกสัมไนทอบานได้มันกระตือลาวสัมไนทอสัมไนก็มันเข้าได้เนี่ยนโยบายยัยทอตลอดปูนโยบายตะกาทอคือนโยบายนะเนี่ยน้าก็มีนเซตนองกาใจเลยไปทอได้ยมให้ก็มีนเซตนองกากาเปียด้วยเนี่ยมันเป็นทางกันน้ากับฮอใส่ใจจะเลือดลมจ่าเต้กันน้ำเห็นอากาศได้ที่อ้อได้ยมโยก็มีนเซตอากาศได้กาเปียในวินัยบอกเปรียนะในมันเติร์ดไอ้เมนเชียนโบเต้แบบมันเธอตามนั่งอันนี้จีเมรีนบาปสามปศอันนี้เมรีนบาปสามปศมีสัตอาการมีสัตกาเปียต่อเนี่ยช่วยสอบไซต์ต่อเนี่ยยมปันตันเตอร์ด้วยยมสุดคำเลอโลตามมากรอบปีกรอบหน่อยยมเคยสอบไงลงมีโลประมาณตั้งแต่สอบไซต์ทอนสอบไงต้องมีแต่ทอพร้อมปีนี่ปีนุกเตยาวเลยยังไงอาศัยเลยยมพ่องตอนแต่ยมช่วยได้แต่งยมแต่งโลนั่นคือช่วยต่อเนี่ยยมปันเตอร์ด้วยปันเตอร์ด้วยมันอายปังเตอร์โลบ้านนี่มันอายปังเตอร์โลบ้านนี่อันปีสมัยดาวยมดังนะปีสมัยดาวมันไปเข้าสามในไดกาปีทอผินในบอบสามปดนั่งมีนขณีแต่เปิดจูนกาตื่นตื่นใจกระดาษโปะกระดาษปะอังเตอร์กระดาษวงเตอร์กิคำกิปรุดคำรถตื่นเลยปรายบัตรออกตื่นมากรอบปีกรอบใบบนกรอบปูนปูนเลยตามปรายเลยแค่ตาปุ่นละจีนอ่ะปูกระห้องกิมันระบุลเราไปยังลงตื่นใจบ้านเราไปยังลงได้เขาปูอะไรจีต่างหลายนั่งกิรุนเลยขนมสก๊อตขนมกรองขนมไอ้นั่งกิมีนขนมมีนบางไอ้บอกกิจังกิเคลียวคลานนั่งเรื่องเธอบ้านกิยืนมูกายทอไปโลกได้สลายทอสลายอยู่ในอเมซันใหญ่ตีมาดอสมัยยืนนี่สับไงนั่นสำนางจัดตกทำสำนางถือว่าจะได้เมนปุกคอคละได้คอควายทออยู่ในบ่อเปลี่ยกอดไปโยนเนี่ยกอดเอาจุยกาเปียในเขาในเตอร์นี่ยังอาธรรมะเจตเกิดฐานที่จีรุสำนางที่นี่ก่อนทำไปพลายแต่จีพลายภายในติดไปดามร้อยความใส่คอควายได้ไปอะไรจะประดามคอควายเรื่องนั้นวิเตอร์จะทานกอฮวังเจดังจึงโลกตัววิ่งตามปัตติกอฮวังแต่ดังนั้นยมตังโลกตังคล้องตังแต่มีนเซตนองการใหญ่สุดได้ดูสิเนี่ยบะบานโยมจุยจรมใจนังเรืองนังพองต้องสู้หรือบ่โดยธรรมชาติโลกนะบะเตอร์ตาไอไอเก่าไอกายยังตังใจนับบ้านอยู่แต่บะมีนโยมโจรวมไหนโยมกาเปียนังเรืองไอมีนไอมีนเซตใจออกเนี่ยเราไปยังวีรุงเรืองอ่ะบะบะโยมกระถางมีนแต่ซองเต้มีนเซตนองการไซทอประโยชน์ทอไอมันมีนเซตนองการใหญ่สุดได้มันมีนเซตนองการอากาศเต้อันนั้นจบบ่แต่เห็นกันจังจบไรบริษัทนะตังโบนตังปีตังโบนเครื่องน่ะจังปีค้านังไพรังโลนังก็ฮอตตราเพอเรื่องนั้นโดยขณียมปัดบ้านตราตะกาเปียโดยขณีอาธรรมสรบมาเวงถาใกล้ในตราเพอค้านปัดบ้านยมขนองเนียมจีโปตัสซาสนึกนะได้ปัดญาโครนักยมกับน้าจีโปตัสซาสนึกตราเพอเรื่องใบยามค้านบ้านนี่ตีมวยเทินสังกะสังกรุขณีบ้านมันสังกรุขณีไปยาววิสาบสูงเนื้อขาดตีปีนี่ตราปัดในบัดทอระบอบสามปุตนามวยมันค้านนะเยาจำไรนามวยตามซ้อมโกนสมาธิเพียบปะได้บานขานตัวตะตังนังท่อบันซ้อมอยู่ปุตตะสาสนึกรอมแต่ทงบ้าเมื่อแต่ปัดดัลมันได้ควอลไอ้ปุตตะสาสนึกซ้อมตีนะเตียนก็มันได้ใจไอ้ก็มันได้เฟอร์มันได้ใจช่วยนานามันซ้อมอยู่ปุตตะสาสนึกไงปะปุตเมนยังไงปะซ้อมโกเมนยังไงปะทอโกเมนมึงเรียนอะไรเยอะทำไมในยุ่งได้จำไรตีใบนั่นคือซอฟไซเบรนบอกสามปุตจีตัวในตีปะสาสดาประเด็นเปลี่ยนให้เมียนในเยื่อตีเนี่ยใจมึงเลยต่อเติมกับไอ้เมียนบอกองสาบโซนการทำมาเรียนมวยครูครูวันประดามทาไปได้อาบุสาวไอ้เรียนปีกันนาหายนะโลหะกงเสถาบุสาวพิศานะโลได้บัวมนยังหาทับพันเตพิศาปัญหาสำหรับทะโลกโลกแต่ยมทะหาโลกพันเตได้ไม่ซ้อมเราเป็นโลกเนี่ยบัวมนโลหะเนี่ยครั้งท่าอาบุสาวพิศาไปเลยพันเตแปลทะโลกดอกจำราอาบุสาวแปลทะเนี่ยดอกมีนอายุเกณฑ์ยีพิศาไปรู้เนี่ยดอกมีนอายุเนี่ยดอกมีนอายุอาบุสาวเราไปยังหาโลกไว้ทับพันเตเบอร์เนื้อไทยฮะจ่าจ่าอาจารย์อาจารย์หายนี่จังโลกยัยปราบธรรมะมาเนื้อเคยปิดโลกเนื้อจำเลยโลกท่า
เป้ได้เรียนปีกันนาเฮาอีตราตายกจำได้บอกล้วนแต่ใจอยู่เลยดอจนตัวเตยนั่งเพิ่งเรียนเกย์บ้านมาดองยังเขาหน้าบ้านมาดองก็มาบัดทำนองรู้กันนาเรียนปีครูได้บัดสันจะกันนาเรียนปีครูให้มันบ้านเพิ่งเรียนโตที่เป็นดักปุ่ยให้เบอร์ปองน่ะบ่าบุษาวไอ้เรียนปีกันนาเขาให้มันเยาว์แต่ใจอยู่เลยดอจนตัวเตยมาโตเต้ยังครูตั้งประมาณปีหมดมั้งไปจอบตามในไอ้ไงไปจอบตามในไอ้เนี่ยไอ้บัดบางไปเฉียเอาใจอยู่เลยโตเต้ยไปจอบตามนังมองยังก็ใบบางบางหายดอจนตัวเตยมาดองเราไปยังไปเรียนโลกเซ็งกราวๆที่จะปรับตัวก็ใบใจมันเลยเราจนเตยมาดองตีนต่อต่อเนี่ยยังยังสอบไทยนั่นก็ยังเนี่ยบางยังบางยังรู้ในสมัยนั่นยังมันกาเปียเมเรนบอเปียยังมันต่อสอบสายเมเรนบอปองเอาดอจนเตยเตะจนกราวๆไปการมาเป็นดังเรื่องไปเข้าอัลเตอร์มาดังจีเมเรนบอเปียนั่นยังไม่ไม่จะบัดอัลเตอร์เราบอกมีน้ำไหลชอบได้สายเยอะได้สายเยอะบัดหมดยังมันแตกบัดหมดที่ยังกลายนาควรเย้เย้ยมเย้ตนาบ้านเย้ตนองตาแตงกับพ่อแตงโลกยังมีสัญญาโดยขณีสมนายทอดโดยขณีเอาไม่ค่อยตีกรมตบใบใจท้าต่อตัดโลกทอดเมจ่าสมนายบ้านไหมนี่ก็สมนายบ้านโดยจากขณีกรณฑาการสมนายทอดบ่อนแดงสมนายต้องตื่นดาวเอ้ภาษาโพธาบันดัตต่างหลายมันสมนายทอดโดไทยชนุลเต้มันสมนายทอดจะลุยเต้ไอ้ไอ้จับอาชีพเราลุยยัยสมนายทอดจะลุยไปเท่าตีตรองนองตาแตงโลกแตงกับพ่อปันตะขณีแต่ตรองนองปันท่าบนไอ้ไอ้บ่มนองตบใบใจเลยเมเรนว่าภาษาโพธปัดปัดน้องมันค่อยตีกับพ่อกบานโลกกบานยมไปไกลด้วยยมยมเย่ทอมได้เมียนาหน้าเท้ายมดิเอาแต่เชียร์เมเรนบอกไปได้ยมเย่จังนี่ก็เชียร์แต่กระตาปะไกได้ยมครองเนียมจะปวดศาสนังตราเธอเรื่องนั้นตราแต่เมียนกาใจเลยเมเรนบอกไปได้นั่นแค่แต่กระตาปะไกเมียนจองหรือมันจองไอ้บรรยูปัญญาโคลนจะปวดศาสนังกลัวแต่เธอเรื่องนั้นตราแต่เธอเรื่องนั้นบันซ้อมบันซ้อมจะปวดศาสนังบรรยูมันระบุเลยจับไอ้อาธมาก็มันระบุยมก็มันระบุได้สอนาคบาลนั่งเตะเอาแต่จริงกำหนดแปดบังอะไรเอาเมรินบอกเปรี้ยเมรินน้ำไหลมาดรอสระขมายเยิ้งเฮาเยิ้งบานซอยเซมบานจวบรูเมรินบอกเปรี้ยนะได้ซาแต่โยมมันระบุลงไอ้บานปุ่นเนี่ยระบุลต่างไหลยกลอยยกกะน้องวิเชตสมได้ปัดนาปัดไหนโยมเชื่อระบุลหางเชื่อระบุลเลยอ่ะไม่เจอโลกก่อนยังโยมก่อนยังติดอ่อเมรินบอกเปรี้ยนนักน้องเป็นนักทมานี่เย่ไปนั่งเต้นโยมโยมเนี่ยโจรมือโยมไอ้คำมันสะโซบ้านโยมบากไอ้เมียนกาสะโซในเชียร์ตำรวจในการสำนายบอธรรมะยมไอ้สะโซบ้านยม